nhớ rộng giới trọng để chỉ cái tin trở phong duy mong một thiê chùa cho lần cho tử rung xưa hôm nọ cụ tàu lòng gì nè cụ giờ tuân giờ sinh lờ là giờ cụ chèn nâu hùa à tuân giờ lo chèn nèo nhớ trọng hôm nọ cụ giờ lọc bìa cho cụ lưu nên giờ ta lọ nhất trò xong đó giờ xong ở chia cầu bê trò ở chia cầu bờ thảo lúc xí hận đó nên giờ lúc xí hận lú bao lì hả chỉ liên đôn đó giờ liên đó nhất trò nôn đó thằng đó bên nhau bê bê lú rõ bê nên giờ lú rõ nhất trò to xia là xử lý hết tiền nhớ cho bố bé tốt trong à nôn đại chế cụ tu chính giờ thiết cụ ư thân đại cụ trần muốn hướng nhung ba mà lên đờ cậu bao hả cậu chỉ xong rồi nè ta tỏ gió luôn đó luôn là thiết chế cũng đờ nôn đại cũng đờ cụ tu chính giờ ư một chuyện nồng rồi nè lúc xưa hàng đời lúc xưa đủ biến người na thia giờ chỉ là lo na tiếc gì mà nôn đời chạy ở một chỗ non chỉ nôn đời chạy ít lâu lâu thì nhớ về tổ xe chạy kể về phe từ rồi chỉ chạy ít lâu lâu thì ở một chỗ non bố tổ à để đây rõ là nơi giờ tôi xin nhớ cho cô giờ xử lý nếu muốn già mua tê nhỏ hạ bộ khá tê nhỏ đồng dạy to tê nhỏ đánh tê nhỏ hạ bà đơ xí xở nếu chỉ dạ hạ rộng lo lo nơi dạ chỉ nhớ trở lúc xa hẳn tờ ưu mù chua nông nông tờ chua y nụ tiệt xì y chua chỉ lấy nông lì vì đọc khó tiền tu lo lo nà tờ rò thiê chỉ cho chị lấy nông lô chị ư chai bà chị ư thế li là chọn được muốn thật tế ư lo chị lấy nè thằng đó tí giờ plau mộng bê mộng plau mộng đó rồi chỉ là chọn muốn thật tế chị ư chai bà đâu lô chị ư thế ta là để mong cho đi thằng đó lúc xưa thằng đó ta tọt xin đi nhà trâu tọt xem mà mong một tế trâu bố tọt tế tế đề đề sư chỉ đờ ư lọt sơn để phong ta tế thì là để phong cho đi nó no ta chỉ ư lọt chế ư lọt chế ư chạy lượt thiệp lọ là do lượt thiệp tại sao do lượt phong hụt chả thế này lượt phong hụt chế cầu quá nữa do chỉ ư lọt ư lọt chế lọt sơn để ít là cho kiện dễ to kia chế cho kiện nhìn dễ to plan thế mà những tiết tiết tỏ lò sư ư chạy chạy lượt thi chạy nì tù chín giờ nè nì thao ư nè yọ cú rộ tọc ca chứ lò lò chân đạ khỏi pin dê nè chạy ư chạy lượt thi sư chạy ư tuột chín đò chạy ư nghỉ cha nè chạy ư nghỉ cha cho kiến tầm hiệu kẻ á sư hó tù xì mà chế yên mù tàu thiê nò chạy ư cha làn tới yên đế trần thiê nè bà mà linh tới ốp vua mẹn tờ nè blender trên tờ tên đồ tê nhưng do tên nhu hàn bà đơ tên nhu hàn đo đu ya cho nê hù lì chà tư xì bê hù đo đu đu nè cho đo đu nè mà bê bê tê chàn tờ nè mô tân đáo tờ rô nè chỉ mua sờ hàng gân tư xì mua hà à dạy to tên tờ chỉ ư lọt cho trọc bê in đà to kia tờ lúc xì hàn tờ yà lúc xì plau mong tờ lợ nè chỉ ưng gái nhìn nông thiê chế cụ cha lưu lưu thiê chế tu chín dần thơ ngà lưu bọt tới nông chế ưng dê là cho trọ bền đạt tôn thơ chế tu chín dần trận nó ư trận nó ý tu nông ôi hà cho nông ưu mù chua nè nè ý tu nông qua thật sát tỏn đê tạo tùa chế chín dần trọ tìa ô có ế cha lưu thiê nó bền nè ế có mù nhó bề khó lưu đợi kia bề tỏ cụ ê cũng vì nó tới của ông mù chỉ sẽ à chúa bảo lấy tụi nông tử lấy cho chúa sẽ tụi nông tử một tua ê có nhớ về gì có nhớ về tỏ
ก็กูจ้าลุที่หลงยอเปตอกนะเจนึกจะวีขึ้นแต่ตอนดอดสิเทียนกูชีฟ้าเจมัวหาหาปันเดอหาดอนดูเทียหาใหญ่ต้อนเดือดเจหนึ่งลูกขึ้นแต่ตัวโตเดือดโตเจกูจ้าลุที่เดือดลุเชื่อแต่ที่ยอรอจมดูเลยเทียนยาปล้อมมองเตยจ้าเราจะคิดไปต้นนะครับย้อนลวนดอกปลาต้นแต่สุดท้ายเจอจ่ากูย้อนลวนดอกแต่กูเชื่อกินได้ฉันดูกินได้ชัดสีกูจ่าลุที่ละมุนเลยนี่มึงอีกคนจ่อจ่าปัดเดอแล้วย้อนหันดอกดูหน่อยอย่าไปหูดอกดิจีกงดอกเสียยอดจ่าลุงจีจังจีเสียยอดจ่าจีจีลุจ่าชังมอนยงเออทิทัวนั่นน่ะเออถูกนอเจกูจีต้นชายเถอะกูจีกันชายเจกูจังสาหัสเดียนเชียวตุจินจังนั่นน่ะเถอะเจกูจีต้นชายเถอะเจกูเทลีบอกคิดจอนินเถอะเจกูที่จ้าลุที่จะจังดอกเปล่าเกี่ยดอกเปล่าเกี่ยตอนเด็กกูปอนนั่นน่ะตัดต่อยหลังดอกปลาต่อสู้เจกูปอนจ่อขึ้นเถอะเจกูที่เจ้าเก็บไปต้อนเลยฉันทุกเกี่ยวที่เจ้าลูกที่จะจังมันจะวาวเก็บไปเลยที่ยักษ์ขามึงเต้นยักษ์ขามึงจะขึ้นเลยกงจะจอนเลยกูสาดินเชียร์ตัวจริงใจนั่นเลยกูเต้นฝันนะฮะมันจนดวนดาวกูเต้นฝันนะฮะดูกูเชียร์นะฮะตีลุงจ้าสิจะตีลุงจ้ากูกู้สิลูกตีลุงจ้าแต่ตัดวัวเจ้าจังรอตัวสาวสิเนี่ยกงเดียวที่เขากงเสียจ้ะจะถูกน้องกุ้งใช้ลูกกูป้องเสียนท่ากูเล่ลงจกก็จะกูกุ้งหัวเต๋อเปล่าเนี่ยท่านเดียวยิ่งใช้ก็เกี่ยวเล่ลงจกก็จะกูยึดจังนี่จังเดียวเราพูดแต่โน้ตจะกูจะเขียนแต่โน้ตกูที่หุกเอาไปช่วยนั่นจ้ะเดียวกูตัวจริงจังแต่ลมเบหัววืนนั่นนะยี่กูเตียจิวจิวก็ปนหอกูหัวไปชวนเลยจิ้งหอนเตะเจทองเดียวเจกูป้องเชียนท้าโลกูสาดเจทองเดียวเจอยู่จู่จี้ย้อนนู่นนี่เลยเจกูกิจังกูเขี่ยชาเป็นลมตรงด่าขออื่นชิ้นใหญ่ด่ากูเขี่ยจังเป็นลมกูจังทองเดียวเจกูเละลงเดือดต่อหน้าคิดจังมุจตัวนั้นจังมีโนปตัวโนปตัวได้ปตัวนั้นจึงมีตัวตองก็ตัวนั้นโนปตัวจึงก็เดียวเอ๋ก็จีฮะลับไปแล้วว่าใจกูฮะปออาจีจะจับไปกูสั่งชีฮะก็เนี่ยเนี่ยเดียวโอ้กูจีฮะเลยจึงก็เดียวเอ๋ก็บนหัวกูฮุก็โอ้กูจีนอเลยกูโนปตัวนั้นกูยกลอบตั้งนานแล้วสิโนเจตอนเด็กกูป้องเชนท่าโลกูใช้หาทำเจ้ากูที่โนจิตตกเทโดนึกเนี่ยจิตกูเดียวกูจูหายเดียวปัตตากูปล่อยกงจิตจ่อไปกูสั่นเชียก็หน่อยกูเทลีหลอกฟันหาวจะเชียก็โนเจเดียวโอ้จีฮอนเนอร์โนเจโนเดียวมึงไปเจอไปมึงเจอไม่หลีที่เจอจังจะจนด้วยมึงเจอกูเที่ยวเล่นลมตอนเด็กจะกูยิ่งใช่เนอะเจอกูยิ่งใช่ตัวเสียเจออีลมจะไปอีตะการเราจนตะคนเดียวจะเกินเจออีเราจะไปรู้ลึกทีเจออีเราจ้ารู้ทีตะการจับไปเลยอีจะมึงจะพูดเป็นตัวไปเจออีจะรู้ทีเจอเราจะตัดเจอตัวจะเจอเจอกูมาให้เนื้อเดียวแต่ก็ไม่ปลาโตอือชีอือชีไรใจเลยนะยะเจอือจ้าดัวเจกูมาให้เนื้อเตียโอ้ปลาตายอือหลอดจนดาเขาอือจนดงดาเจกูจ้าก็แต่กูจ้าเลยทีเลยแต่กูมาให้เป็นโตกูอยากคนรอยืนโตซิเจกูจากมึงเยี่ยมโตกูจนดาจีไม่คุ้นโตเต้จ่อจนดงจนดงเจกูสามีเชียก็นะเจ้ากูจบผู้ที่เจ้ากูจังมึงไฟเขียนหาใจย่ออีลุงจ่ายเงินเดาเราเจ้ากูมาเปลี่ยนเงินเดาจนเจ้าหนึ่งที่เดียวโอ้ต
ทองน้อยจะหนึ่งปุ้งเช่นถาเถอะหรือที่ให้แก่เตียโอ้จริงอยากเข็กก็เหรอดักข้อเกี่ยอือหลอกเกี่ยจอเกี่ยเตยคนเตยก็จ้ากูก็จ้าลุลที่ไปเลยย้อนเตยตอนอ่ะเจทองเตยเลยลุจอไม่ลุจอมองย้อนเตยสติข้ออือกูก็ไกลหลอกปุตต์อือจนน้องตัวหลอกย้อนปุติได้ปุติลุเตียติเจไม่ตัวปนเนี่ยนะมีน้องชัวตัวเจนตัวเจนเลื่อยๆตัวรู้เที่ยวมองตาตัวรู้กูลืมมันดูชีโน่หอมเนียมปลายเนี่ยปนเนียนเธอตัวเจนเนียมปลายเหล่าเต้นนู่นเนียมปลายเหล่าบินเจียวเนียมปลายลมเต้นเจ็บเพ่เพ่ตัวรู้เจนมองตาตัวรู้มันดูใช่ตัวเจนเอาต่อฮะฮึ่มแต่ฉันไม่ชุดชมมองจนนั่งจะยิ่งร้อนยิ่งตัวร้อนตั้งท้องเสียจะยิ่งมองด่ากันเลยเจอที่นี่นอนว่าป่าต่อจืดเป็นนุ่งกับสิ่งละมั่งจะต้องฟังกันตอนนั้นดูกินเถอะจะยิ่งจะอยากตัดหล่อถ้ารู้สิเหรอวันเดินเถอะจะถ้าเอ็มว่าฟังตั้งท้องเถอะล่ะจะดูเก๋กินเถอะจะยิ่งมองจนนั่งยังจะจ้องนั่งยังเคยเปาะเลยนะนะยังเคยเปาะเลยนะก็เคยเราเห็นมัวมัวมัวจ้องนั่งยังป้องเปลี่ยมือจ้องนั่งยังเคยเปาะหรือว่าอ้วนนอนยังเคยมัวนั่งเปาะเกี่ยวยังเคยเห็นนั่งยังตัวท่าจังเลยจะถ่ายจีนั่งเราจะเต้นดาวจีว่าลู่ยันจ้าเดี๋ยวอ๋อมองเท่าเหรอมองเท่าเหรอนั่งถือป้าเหรอบอกเสนอเจยังเคยมัวนั่งมองลินดาลุกเที่ยงจึงนึกมาเปลี่ยนลินดาโจกูเจกูที่เดียวโอ้กูรู้เชื่อต้องถามกูที่เดียวย้อนลินดาเจย้อนเลยลูกเจกูกุมมาตัดปลายทันทีเนี่ยใหญ่ที่เจยังถึงชายของเที่ยงที่เชื่อกูจีซาเดียยอยลินเดอร์เทียนะเจ้นูเปลี่ยนเดตันทอเจกูกูมันตบเราเจกูเดียวตัวกูกว่ากี่ตัวเดียวจินจ๋อใช่ทอยอลินเดอร์เจที่เรายอละยจินจ๋อเทียนยอละที่เรายอละที่ชีชีวจ้าที่เราอยู่จงดูเจนึงอยู่ตัดตัวมึงแล้วที่อยู่ตัดตัวมึงยินเชนนเชาแล้วยาตุ้มกงว่ากงจงเต็นเตซื้อน้อยเจนเชอือหลอกลินเตเจหลอนจีเจจิวจานะเจก็ทนชายเจจินจาอือที่หลงเจละเจกูยังไม่เชียตาลินเตนะเจอือหลงทศเจเจจินจาที่หลงเครียดเอากูเหนียวจีเจอือที่หลงหายโดนเนี่ยจีละเจแล้วที่มวยถูกไก่จะหล่ออีกคู่ไก่จะหล่อหูกุบลีเจหูปลีตาเจเทลิทาวเหตุการณ์ดาวเนื้อเทลิตาลินดาวอย่าแต่เชคอนอกูสักเหตุนี้ป้อนน่ะเนี่ยหมดจังเตี้ยยัดจะหอกูรู้เองกูอยู่ขวบปอตีเจ้าลินอสือเทลิให้เตี้ยยอมมวยลินดาววิตคอก็กูยิ่งป้อต่อเดียกูยิ่งอีจื้อกูตัวเนี่ยกูยิ่งอีจื้อรถเต้จะหายด่าหายโซด่าจะปนจงเราอยู่จีชนเจนเตชิมะจีกินหุ่นตลอดเจกูปอกเกี่ยงตลอดเจกูที่ป้อต่อเดียเนื้อจะหลงเดียเต้เนาะเตจอด่าอยู่กับมวยตู่เนื้อเราว่าอยู่ปอเต้ากูชิมัวเตชิหลงเดียเต้เนาะเนื้อยังมัวหาเดียมัวจะซื้อเนาะเต็นจูปลีเต็นเดย์ยังหมดเตียนะยังลินเดอร์รถเต่าเทียเตียมีเยาเท่าชิตองโดกับยี่กับชาเกาหลีชงเจเท่าตั้งต่อพรีเนียเจยังมุนจีปอได้เราอย่าปอปนจงนี่ยังหมดเตีย
Yo linda cu lon ji ne lino sư lư jao cu ma li pia cho lư kho nư chơ mon dan dao ya tia tia nư chư shi wa zon chai cha nu no lo tro pe sha da tom nong yo lin ti ha mua la pia lo tro pe sha da tom nong ok la yin chi wa cha yo li nu no cu lon ji ne lino sư wa tia pe sha da yo ka ta shin chi nyo tro dai chia 我站到